చేసే పని ప్యాషనెట్‌గా చేస్తే అది చూసి ఇంకో నలుగురు ఇన్‌స్పైర్ అవుతారు. జ్ఞాపిక స్టూడియో వాళ్ళ స్టాల్ వేవ్ రాక్‌లో ఇవాళ పెట్టారు. ఈ స్టాల్ ఆర్గనైజ్ చేసుకున్న విధానం చూస్తే మనకు అర్థమైపోతుంది ఆవిడెంత హోల్‌సమ్‌గా ఈ వర్క్ చేస్తున్నారని. డీటెయిల్స్ నేను డిస్క్రిప్షన్‌లో పెడతాను, చూసేయండి. ఈ స్టాల్‌లో బ్యాడ్జెస్, బుక్ మార్క్స్, ఫోటో ఫ్రేమ్స్ అండ్ ఫ్రిడ్జ్ మ్యాగ్నెట్స్ ఉన్నాయి. నేను నా ఫ్యామిలీ ఫొటోస్ ఇచ్చాను. ఆవిడ బ్యూటిఫుల్ మెమరీస్‌గా మార్చి మనకి ఇచ్చారు 5 మినిట్స్‌లో. ఇలాంటి రియల్ మూమెంట్స్ మీకు నచ్చితే డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. బాయ్.